บรรยากาศที่อุบลราชธานีก็มีพี่น้องประชาชนทยอยเดินทางมาบริจาคซ่อยเหลือผู้ที่ประสบภัยน้ำท่วมในพื้นที่ของภาคใต้คือกันค่ะ มาอย่างต่อเนื่องเลยทีเดียว โดยที่ศูนย์รับบริจาคซ่อยเหลือผู้ประสบภัยภาคใต้ อีสานร่วมใจซ่อยพี่น้องภาคใต้ สำนักงานประชาสัมพันธ์ที่ 2 กรมประชาสัมพันธ์ ก็ถือว่าเป็นหม่องรับบริจาคนะคะ เป็นศูนย์กลางคือกัน เดี๋ยวพาคุณผู้ชมไปเบิ่งบรรยากาศการรับบริจาคกันค่ะ โดยนายสุภธร นามวงศ์ ผู้อำนวยการส่วนบริหารกิจการโทรทัศน์ ภาคตะวันออกเฉียงเหนือจังหวัดอุบลราชธานี พร้อมด้วยเจ้าหน้าที่ที่เกี่ยวข้องก็ได้ร่วมรับมอบสิ่งของอุปโภคบริโภค จากประชาชนชาวจังหวัดอุบลราชธานี และก็พื้นที่ใกล้เคียง ทยอยนำสิ่งของมาบริจาคอย่างต่อเนื่อง ภายในศูนย์รับบริจาคซ่อยเหลือผู้ประสบภัยภาคใต้ อีสานร่วมใจซ่อยพี่น้องชาวใต้ ที่สำนักงานประชาสัมพันธ์ที่ 2 กรมประชาสัมพันธ์ อำเภอเมือง จังหวัดอุบลราชธานี เพื่อนำไปซ่อยเหลือในการบรรเทาความเดือดร้อนของประชาชนในพื้นที่ภาคใต้ ซึ่งปัจจุบันกำลังประสบความเดือดร้อนจากสถานการณ์น้ำท่วม โดยศูนย์หม่องนี้ค่ะ ก็เปิดรับสิ่งของบริจาคทั้งเครื่องอุปโภคบริโภคหลากหลายชนิด ทั้งอาหาร ข้าวสาร อาหารแห้ง ของจำเป็น เครื่องนอนนะคะ แล้วก็บะหมี่กึ่งสำเร็จรูป อาหารแห้ง ผ้าอนามัย ผ้าอ้อม ยากันยุง เสื้อผ้าใหม่ แล้วก็ของใช้ที่จำเป็น ของใช้ในชีวิตประจำวัน รวมทั้งการบริจาคเงินผ่านบัญชีสภากาชาดไทย ธนาคารไทยพาณิชย์ สาขาสภากาชาดไทย เลขที่บัญชี 045-3-04637-0 นะคะ ชื่อบัญชีก็คือว่าสภากาชาดไทย เพื่อภัยพิบัติกระแสรายวัน ซึ่งก็มีประชาชนและก็หน่วยงานต่างๆ ทยอยนำสิ่งของเครื่องใช้มาบริจาคอย่างต่อเนื่อง สำหรับผู้ที่ต้องการมาร่วมบริจาค หรือว่าสอบถามเพิ่มเติม ก็สามารถที่จะติดต่อทางสำนักงานประชาสัมพันธ์ที่ 2 โทรมาที่ 045-281-880 เพื่อร่วมเป็นส่วนหนึ่งในการซ่อยเหลือผู้ประสบภัยในเทื่อนี้ค่ะ